인간들이 나를 밟고 가네. 자동차가 나를 밟고 가네. 짐을 뱉고서 안 닦고 가네. 담배꽁초를 버리고 가네. 난 당신의 또아지 같아. 나를 칠해 너의 팔레트. 너는 항상 위고 나는 아래. 너가 올 때 그 눈물을 삼킨 난 원래 인간이었어. 이리저리 봐도 전혀 그렇게 난 보여도 내 꿈은 하늘이었어. 아무리 손을 뻗어봤자 닿지 않아 보여도 남들도 다 똑같아 내 세상 있지. 근데 왜 달라 보이는데 위치. 왜 나는 항상 힘들고 많이 지치는지. 남들이 잠들 때 난 못하는 취침. 새싹에 물을 주면 내일 아침 피어나는 꽃. 그 꽃이 예쁜지 안 예쁜지는 하늘의 뜻. 그저 웅크려서 그 뜻을 또 기다리는 중. 밟히거나 밟거나 둘 중 하나겠지 뭐. 나는 꿈틀 대는 지렁이와 춤춰. 초록 풀잎들에 기생하여 숨쉬어. 날 창조했던 조물주는 나의 물주. 몸뚱아리 던져주고 나 짓밟히게 두셔. 온몸을 쑤셔. 어린 아이들의 장난. 난 노란 날풍개네 나와 놀아주진 않아. 그래 나 언제나 그래왔던 것 같지. 중요하지만 잊어 나의 가치. 난 가끔 상식 밖에 있는 상식. 난 먼지처럼 날리고 넌 나를 닦지. 당신과 세게 마주하면 크게 다침. 퍼나오린 사물을 통해서 항상 닦지. 새벽이 지나면 난 사람들을 맞이. 하지 내 몸에 화려한 꽃과 돌로 장식. 비가 오든 눈이 오든 항상 양치가 되어 밝은 인간들을 꾸며주는 난 어두운 배경.